아, 진짜 촬영하기 참 힘든 것 같아요. 많은 유튜버 분들 대단하십니다. 제가 이거 딱 이렇게 준비 다 하고 이제 맛있게 먹어야지 이러고 있었는데 그냥 아, 잠깐 화장실 좀 갔다 와야겠다 하고 또 화장실 가려고 일어났거든요. 근데 그 사이에 모르고 제가 다리를 툭 건드려가지고 이게 다 엎어진 거예요. 그래서 사실 이거 보면 지금 이게 막 다 부서져 있고 막 지금 애들이 좀 아파. 맛있게 먹어보도록 할게요. 얘 알죠? 그때 말했던 그 귀요미, 귀여워, 귀여워. 아, 맞다. 오늘 먹어볼 거는 오늘 먹어볼 거는 파리바게트에서 파는 치즈 타르트, 에그 타르트 2개, 호두 타르트, 그리고 그 다음에 이거 주재근 베이커리에서 샀거든요. 레몬 에그 타르트라고 했던 것 같고, 근데 여기 심 나와. 아, 치즈 치즈 타르트인데 마카모 뭐 영수증 버렸구나. 마카모시기 뭐 치즈인데 얘도 여기 지금 이렇게 멀쩡해 보이잖아요. 근데 이렇게 여기가 이게 보면은 이거 봐봐요. 다쳤어 얘도 떨어뜨려가지고. 진짜 맛있게 먹어보도록 할게요. 어쨌든 일단 제일 기본적인 에그 타르트. 다쳤어 얘. 음. 역시 에그 타르트. 되게 부드럽고 소프트하다고 해야 되나? 소프트가 부드럽. 되게 부드럽고 엄청 계란 향이 확 올라오면서 이 겉에 빵이 음, 맛있다. 치즈 타르트. 치즈 타르트. 이 녀석도 한번 제가 먹어볼게요. 얘 진짜 엄청 꾸덕꾸덕하다. 어우, 나 이런 거 너무 좋아해. 이 꾸덕꾸덕해서 목구멍이 막혀버릴 것 같을 때. 잠깐 아직 아니야. 음. 꾸덕. 꾸덕꾸덕 할 때. 스파 맛있어. 내 얼굴만 해. 얼굴만 해. 제 얼굴만 한 거 한번 먹어볼게요. 음?
음, 음. 안에 약간 이렇게 파슬리 같은 것도 좀 들어있는 것 같고 위에가 이 레몬 그러니까 레몬 맛이 느껴지긴 하는데 그 세지는 그 신맛이 느껴지진 않아요. 이게 향이 느껴진다? 음, 얘도 맛있네. 음, 음. 얘는 생각보다 되게 달달하고 이 위에 올라간 호두 때문에 되게 고소해. 이거 되게 맛있네. 하나 더 사올 걸. 음, 음, 맛있어. 음, 훌륭한데? 맛있어. 굿, 굿, 굿. 아, 이거 흰색 가루가 내 목, 어우, 죄송합니다. 그치만 널 참을 수 없지. 하나 더 먹을게요. 제 얼굴만한 친구. 음, 음.
벌써 마지막이네. 참고로 저는 많이 먹는 사람이 아닙니다. 6일 만에 8kg가 쪘어요. 마지막 에그타르트. 이게 다 지금 어쩔 수 없어요. 아까 힘 한번 다 엎어가지고. 그래서 여기도 다 이게 지저분해. 편집자가 트름 그만하라고 그러는데. 자연현상이에요. 뭐요? 라스트. 아픈 에그타르트. 후레쉬 밀크. 후레쉬 밀크 자식. 이 자식이. 네, 오늘도 이렇게 잘 먹어봤고요. 아, 오늘 좀 힘겹긴 했는데 이렇게 나 아까 진짜 너무 슬펐었는데 먹으니까 더 기분이 좋네요. 다음에 또 맛있는 거 먹을게요. 안녕. 빠빠이.